రాజమండ్రి, కర్నూలు, హైదరాబాద్ వాళ్ళకి గుడ్ న్యూస్. ఈ వీడియోని సేవ్ చేసుకో, ఓకేనా? అట్లా రప్ప బోన్స్ క్రాక్ అవుతుంటే ఆ ఫీలే వేరు. పాస్ట్ లో నా ఫ్రెండ్ కి నాకు చిన్న యాక్సిడెంట్ అయింది. నా స్పైన్ లో మైల్డ్ పెయిన్ ఉందని డాక్టర్ చెప్పిన. ఆయన ట్రీట్మెంట్ చేసిన విధానము, ఆయన ఎక్స్ప్లెయిన్ చేసిన విధానం నెక్స్ట్ లెవెల్. నాకు పెద్ద స్పైన్ క్లాసే చెప్పినాడు అనుకో. చాలా మందికి డిస్క్ బల్జ్ ప్రాబ్లమ్స్ ఎక్కువ ఉంటాయి. క్లియర్ అయ్యి ఆ క్రాక్ అయ్యి ఆ లిక్విడ్ బయటకు వచ్చేస్తుంది. దాన్ని మనం న్యూక్లియస్ అంటాం అన్నమాట. సో దీన్ని మనం డిస్క్ హెర్నియేషన్స్ అనొచ్చు, డిస్క్ ప్రొట్రూషన్స్ అనొచ్చు అన్నమాట. వీటిని మనం పల్జెస్ అంటాం. మనం ఉన్నాం డాక్టర్ తేజ స్పైన్ క్లినిక్. ఇక్కడికి వచ్చినారంటే స్పైన్ ప్రాబ్లమ్స్, డిస్క్ బల్జ్ ప్రాబ్లమ్స్, బ్యాక్ పెయిన్ కి చెప్పేస్తారు బాయ్ బాయ్. మీకు పెయిన్ ఎక్కడొచ్చింది, ఎలా వచ్చింది, ఎందుకు వచ్చింది, ప్రతిదీ ఎక్స్ప్లెయిన్ చేస్తారు డాక్టర్. ఇక్కడ చూస్తే నంబర్ ఆఫ్ బెడ్స్ ఉన్నాయి. చాలా హాస్పిటల్స్ మీ దగ్గర డబ్బుని చూస్తారు, వీళ్ళు మాత్రం మీ దగ్గర పెయిన్ ని చూస్తారు. హై అండ్ ఎక్విప్మెంట్, మంచి ట్రీట్మెంట్ వీళ్ళు ఇక్కడ అందిస్తారు, మంచి రీజనబుల్ కాస్ట్ లోనే. బ్యాక్ పెయిన్ తో బాధపడుతున్న వాళ్ళు ఎంతో మంది ఉంటారు. వాళ్ళకి వీడియో షేర్ చేయండి, వాళ్ళకి హెల్ప్ చేసిన వాళ్ళు అవుతారు. వీళ్ళ అడ్రస్ వచ్చి ఎక్కడెక్కడ ఉందంటే హైదరాబాద్, కర్నూలు, రాజమండ్రి. హైదరాబాద్ లో వచ్చి సోమాజిగూడలో ఉంది. ఇంకా గచ్చిబౌలి, కోంపల్లి, సైనిక్ పూరి, ఇన్ని ప్లేసెస్ లో ఉంది. ఇంకెందుకు వెయిట్ చేస్తున్నారు? స్పైన్ ప్రాబ్లమ్స్ ఉన్న వాళ్ళు డైరెక్ట్ గా ఇక్కడికి రావచ్చు. బ్యాక్ పెయిన్ రిలేటెడ్ ఎట్లాంటి ప్రాబ్లమ్స్ ఉన్నా మీ ఫ్రెండ్ కి వీడియో షేర్ చేయండి. యు ఆర్ ద బెస్ట్ ఫ్రెండ్ ఐ థింక్. ఇక్కడ కనిపిస్తున్న నంబర్ లో కాల్ చేయండి, మీ స్లాట్ బుక్ చేసుకోండి.